আমার রসুল বলেন, আল্লাহ পাক রব্বুল আলামিন আমাকে এমন পাঁচটি বিষয় দান করেছেন, لم يؤتهن أحد قبلي, যে পাঁচটি বিষয় আমার আগে আর কোনো নবীকে দান করে নাই। বড় করে বলেন সুবহানাল্লাহ। এই স্পেশাল পাঁচকান পাওয়ার, সম্মান আঁর নবীরে দিয়ে দে। বড় করে সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, এই পাঁচটি বিষয় কি কি? আমার নবী বলেন, 1 নাম্বারের মধ্যে نصرت بالرعب مسيرة شهر। ও দুনিয়ার মানুষ, আল্লাহ আঁই নবীরে এমন প্রভাব দান গইজ্জে দে, ওই প্রভাব ইয়ান, অসাধারণ ক্ষমতা ইয়ান, ওই প্রভাব ইয়ান 1 মাসের দূরত্ব পর্যন্ত প্রতিফলিত অয়। বড় গরি হঅ, সুবহানাল্লাহ। পাঁচকানর মাঝে ইয়ান 1 নাম্বার। নবীরে নবী 2 নাম্বারর মাঝে এমন পাওয়ার কি দিয়ে, এমন সম্মান কি দান গইজ্জে দে? আঁর রসুলে হদ্দে, 2 নাম্বারের মধ্যে, وجعلت لي الأرض مسجدا وطهورا। বড় গরি হন সুবহানাল্লাহ। ও ভাইয়াল, আঁর নবী হদ্দে, আল্লাহ আঁরে 2 নাম্বারর মাঝে যিয়ান দান গইজ্জে, ইয়ান অইয়্যে দে, আঁই নবীর উসিলায়, আঁই নবীর উসিলায় গোটা জমিন ইয়ানরে মাসজিদান, আল্লায় মসজিদ বানাই দিয়ে, ওয়া তাহুরা, গোটা জমিন ইয়ানরে পবিত্র গরি দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। তইলে আঁর নবীর উসিলায় আল্লায় গোটা জমিন ইয়ানরে পবিত্র গরি দিয়ে নাকি ন দে? মসজিদ গরি দিয়ে নাকি ন দে? আঁর নবীর আগে হনো নবীরে আল্লায় এমন ক্ষমতা, এত সম্মান ইয়ান দান ন গরে। স্পেশাল 2 নম্বর বিষয় যিয়ান দান গইজ্জে, ইয়ান অইয়্যে দে গোটা জমিনরে আঁর নবীর লাই বলি, নবীর উম্মত অলর লাই মসজিদ গরি দি, পবিত্র গরি দিয়ে। বড় গরি হন সুবহানাল্লাহ। আগে ইয়ান ন আছিল। সমস্ত নবী অলর বেলাত আপন আপন উম্মত অলত্তুন এবাদত গরিবার লাই নির্দিষ্ট এবাদতখানার মাঝে যা ফইত্তো। ইয়া ফিলিস্তিনর মাঝে যিয়ান মসজিদে আকসা আছে বা বাইতুল মুকাদ্দাস, ইয়াহুদি অলে ধ্বংস গইত্তো চাদ্দে, এক্কান আল্লাহর ঘর আছে না নাকি নাই? এই মসজিদে আকসা, আকসা শব্দর অর্থ অইয়্যে দে দূর প্রান্ত। তার মানে এডে মানুষ দূরে থাইলেও এবাদত গরিবার লাই ইয়ানত আই যা ফরিবো। আল্লাহর ঘর ইয়ান ছাড়া, নির্দিষ্ট এবাদতখানা ছাড়া আর হনো জাগার মাঝে ইতারা নামাজ ফরিত ন ফাইত্তো। তইলে এহন আঁর নবীর উসিলায় আল্লায় গোটা জমিন ইয়ানরে মসজিদ গরি দিয়ে দে, পবিত্র গরি দিয়ে দে। অনে চাইলে ঘরর মাঝে নামাজ ফরিত ফারিবন, নামাজর টাইম অইলে লবণর মাঢর মাঝে নামাজ আদায় গরিত ফারিবন। ও ভাইয়ল, বড় চালি গইত্তে লাইগ্গো দে। অনে নামাজর সময় অইলে এডো নামাজ ইয়ান আদায় গরিত ফারিবন। খালত বিলত সাগরর মাঝে ফরিত ফারিবা। হুজুর, মসজিদ বেশি দূরে, আঁই তো ফাআরর মাঝে হাজ হর্ম গরিবার লাই আইস্যি। এত্তুন যাইয়েরে মসজিদর মাঝে নামাজ ফইত্তে চাইলে নামাজর টাইম ইয়ান যাইবোই। ও হুজুর, আঁরা এহন কেন গইত্তাম? ও ভাই, টেনশন ন গইজ্জো। সহিহ বুখারী শরীফর হাদিস। আঁর নবী হদ্দে, "وجعلت لي الأرض مسجدا وطهورا"। ও উম্মতর মাইয়াফুয়া মরদফুয়া, আল্লায় আঁই নবীর উসিলায় এই জমিন ইয়ানরে পবিত্র গরি দি, জমিন ইয়ানরে মসজিদ গরি দি, নামাজর টাইম অইলে যিয়ান দি আছো ইয়ান দি নামাজ আদায় গরো গই, আল্লায় কবুল গরি ফেলাইবো। বড় গরি হঅ, সুবহানাল্লাহ। যেই নবীর উসিলায় গোটা জমিন ইয়ান পবিত্র ফাইলাম, মসজিদ ফাইলাম, এই নবীরে ন চিনেদ্দে অনেক আছে নে নাকি নাই? ও ভাইঅল, ইমাম বুখারী লেইক্কে দে হাদিস ইবা বুখারী শরীফর মাঝে। এতে দলিল দিতে লাইগ্গো দে, হদে বুখারী শরীফর হাদিস, বুখারী শরীফর হাদিস। আইচ্ছা, বুখারী শরীফ যিবা লেইক্কে ইমাম বুখারীর জীবনী জানন নি? বড় গরি সুবহানাল্লাহ। ইমাম বুখারী দুনিয়াত্তুন যখন বিদায় লইয়্যে, হুজুররে মাজার শরীফর মাঝে দাফন গরনর ফরে দেহা যাদ্দে হুজুরর কবর শরীফত্তুন, মাজার শরীফত্তুন, আশেপাশে কবরর লই বাইজ্জে দে মাটি বেগ্গিনত্তুন মেশক আম্বরর চেয়ে বেশি সুগন্ধি বাইর অর। বড় গরি হন সুবহানাল্লাহ। আরেক্কা বড় গরি হন সুবহানাল্লাহ। তইলে ইমাম বুখারীর মাজার শরীফত্তুন সুগন্ধি বাইর অদ্দে মেশক আম্বরর চেয়ে খুশবুদার, আরো বেশি সুগন্ধিময়। ও ভাইঅল, মানুষ অলে কি গইজ্জে হইত্তারন নি? হদে এন কেনে খুশবু সুগন্ধি দুনিয়ার হনো জাগাত ন ফাই। বরকতল্লাই বুলি মানুষ আইয়া আইয়ারে ইমাম বুখারীর কবরত্তুন মাটি লই যার গই। কি লই যার গই দে? মেডি লই যার গই দে কবরত্তুন অবা। হত্তুন লই যার গই দে? কবরত্তুন। আইচ্ছা, ইয়া যারা বর্তমান বুখারী শরীফর রেফারেন্স দেয়, বুখারী শরীফত্তুন দলিল দেয়, ইয়া যারা হর মাজারত ন যাইয়ো, জিয়ারত ন গইজ্জো, এই মানুষ এগুন যদি ইমাম বুখারীর জামানাত থাইক্তো বুলি, ইমাম বুখারীর কবরত যাইয়েরে মানুষ অলে মাটি ফইজ্জন্ত আনি ফেলাদ্দে, হাঁদেদ্দে, জিয়ারত গরেদ্দে, ইয়া যারা আঁরার লই বেজাল গরের, ইতারা টাইম ইবত যদি থাইক্তো বুলি, ইমাম বুখারীরেও ইতারা মুশরিক বুলি হই ফতোয়া দিতো। বড় গরি হ, নাউজুবিল্লাহ। এই সময় ইতারা শেরেক শেরেক, বেদাত বেদাত হইতো নাকি ন হইতো? আজিয়া বুখারী শরীফর দলিল দিতে লাইগ্গো। ইমাম বুখারী হত বড় আল্লাহর ওলি আছিল, হইত্তারন নি অবা? আল্লায় কবুল গইজ্জে দে, আঁর নবীর দরবারর মাঝে কবুল অইয়্যে দে। ইমাম বুখারীর কবর শরীফত্তুন এমন ভাবে মেশক আম্বরর চেয়ে সুগন্ধি বাইর অদ্দে। দুনিয়ার মানুষ অলে কবরত্তুন মাটি লই যার গই বরকতল্লাই। কিয়ল্লা বা? বরকতল্লাই। মাটি এগিনর উসিলা দি আল্লাহত্তুন যিয়ান চাই ইয়ান ফাই। এক্কা বড় গরি হন সুবহানাল্লাহ। লই যাইতে লই যাইতে কবরর মাটি বিয়াগ্গিন লই ফেলাই, হুজুরর কফিন দেহা যার। হুজুরর কি দেহা যার দে? কফিন দেহা যার। ও বাজি, কি চাইয়ো? হদে কিনি তাড়াতাড়ি আবার মাটি জাফাই দো। মানুষ অলে যেইভাবে মাটি লই যার গই, এই কবর ইবার মাঝে মাটি ন থাইবো। শেষ পর্যন্ত মানুষ অলে ইমাম বুখারীর মাজার শরীফ ইবা হেফাজত গরিবাল্লাই চতুর্দিকে ইহাতা গরি দিয়ে, গেরোয়া গরি দিয়ে। হারন কিয়া? মানুষ অলে হুজুরর মাজারত্তুন মাটি লই যার গই দে বরকতল্লাই। এবার অনরা হন চাই, ওই যুগর মানুষ ফইজ্জন্ত ইমাম বুখারীর কারামত দেখিয়েরে তাআজ্জুব বনি গিয়ে, আশ্চর্য বনি গিয়ে। আজিয়া আঁরার দেশর মাঝে অনরা বসবাস গইত্তে লাইগ্গো দে, বুখারী শরীফর হতা হইতে লাইগ্গো, ইমাম বুখারী হত বড় আল্লাহর ওলি আছিল, এইবার জীবনী কিনি তুলি ধরো না, মানুষ অলে যাতে হাঁদি হাঁদিয়েরে আল্লাহর দরবারর মাঝে উসিলা ধরি দোয়া গরি ফারে ফান। বড় গরি হ, সুবহানাল্লাহ। আল্লাহু আকবার।